পার্ক এসেছি। দেখো এখান থেকে মল যাব, ওদের রেস্টুরেন্ট থাকো, তোমাদেরকে সবটা দেখাচ্ছি। দেখো ये बादल की चादर, ये बादल की चादर, ये तारों की आंचल, फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल चल चल। ये बादल की चादर, ये तारों के आंचल में छुप जाए हम पल दो पल, फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल चल। तीज तीज वार मैनू आप लैने आ गया, आप लैने आ गया तो गल्ला सुना गया। ठुमक ठुमक जानी आ माइये दे नाल, ठुमक ठुमक जानी आ माइये दे नाल, ठुमक। तुझ में रात मेरी, तुझ में दिन मेरे, लम्हा एक जीऊं ना मैं तो बिन तेरे, है तेरे साथ सफर, जाना मुझे है किधर के बीत जाए तुझ में ये उम्र, एक पल की भी अब तो दूरी ना मुझको देना, दूरे जाए अल्प अल्प से সত্যি না গল্প গল্প সে মন আমার সবই হারায়, খুঁজে বেড়ায় তোরই যে আবেশ দিন শুরু। এই দেখো আমি রেস্টুরেন্টে চলে এসেছি, এখন চললাম। ਰਾਵਾਂ ਚ ਬਾਵਾਂ ਚ ਉਹਨੂੰ ਲੁਕਾਵਾਂ ਕੋਈ ਮੈਨੂੰ ਨਾ ਰੋਕੇ, ਮੇਰੇ ਢੋਲ ਜੁਦਾਈਆਂ ਦੀ ਤੈਨੂੰ ਖਬਰ ਕਿਵੇਂ ਹੋਵੇ, ਆ ਜਾਏ ਦਿਲ ਤੇਰਾ ਪੂਰਾ ਵੀ ਨਾ ਹੋਵੇ, ਆ ਬਣੀਆਂ ਬਣਾਈਆਂ ਦੀ ਗੱਲਬਾਤ ਕਿਵੇਂ ਹੋਵੇ, ਆ ਜਾਏ ਦਿਲ ਤੇਰਾ। এই দেখো আমাদের মেনু, মশালা কুলচা অ্যান্ড পনির বাটার মশালা। চলো আমি খেয়ে নেই, দেন তোমাদের বাড়ি যাওয়ার সময় আবার দেখছি। কমপ্লিট হয়ে গেছে, এবার আমরা রেস্টুরেন্ট থেকে নামছি। চলো এবার তোমাদের ওখানে বাড়ি গিয়ে আমি ব্লগটা শেষ করব। আমি বাড়ির কাছে পৌঁছে গেছি, বাস আর কিছুটা আছে। চলো আজকের ভিডিওটা এখান পর্যন্তই রাখছি। প্লিজ তোমরা লাইক, সাবস্ক্রাইব অ্যান্ড শেয়ার করে দিও। বাই, গুড নাইট।